హాయ్ అండి. ఈరోజు నేను మీకు మా చిన్ని టెర్రస్ గార్డెన్ చూపిస్తాను. టెర్రస్ పైకి బుడ్డిగాడు కూడా వచ్చేసాడు. చూడండి, సమ్మర్లో చెట్లన్నీ ఇలా చిన్నగా వస్తున్నాయి. ఆకులు అర్థం కావట్లేదు ఎందుకో. ఈ చెట్టు ఏంటనుకున్నారు మీరు కూడా? ఓయ్ సినిమాలో లాగా జమ్మి చెట్టు అనుకున్నారో ఏంటో. కాదండి, అది జామ చెట్టు. ఆ జామ చెట్టుకు చాలా జామకాయలు వచ్చాయి. ఈసారి జామకాయలు వచ్చినప్పుడు మీతో చూపిస్తాను. చూడండి, అసలు ఈ సమ్మర్లో పువ్వులు తక్కువే, ఆకులు కూడా చాలా తక్కువ ఉన్నాయి. దీనికి ఏమైనా సజెషన్స్ ఉంటే నాకు ఇవ్వండి ప్లీజ్.